자, 이렇게 창고를 이렇게 아빠가 다 완성을 했고 또 다 잘랐네. 이렇게 다 잘라놨어요. 이걸 안 하면 나중에 시멘트가 갈라진대요. 아시겠죠? 서성이게 해 눈물지. 왕겨를 싣고 있어요. 아빠가 내일부터 또 포크레인 일을 가세요. 그래가지고 아침부터 되게 바빠요. 장갑 주세요. 감사합니다. 며칠부터 며칠 일을 해? 이달 말까지. 이번 달 말까지? 뒤에 안 막힐지? 응. 이거 상당히 무겁네. 오. 하나, 둘, 오야. 세 개씩 넣으면 되겠다, 이제. 응. 하나, 둘, 자. 자. 에이, 왜 그래? 둘, 셋. 이걸 혼자는 못 하잖아. 아빠, 이거는 소들 밑에 깔아주는 거지? 생강할 때 뿌리는 거야, 이거. 내년에도 또 생강해? 해야지. 에이. hui. 아빠, 이거 다 하고는 뭐 해? 나무 잘라. 뗄감 만들어 놓고. 일이 끝이 없네. 이러면 뒤도 안 맞고 희한하네. 걱정이 없네. 와, 하나, 하나, 둘, 셋. 으쌰. 됐다, 끝. 아이고, 니다. 끝. 개밥이나 줘야겠다. 개밥 체크. 오라이. 날씨 좋다. 날씨가 너무 좋아서. 그리고 다 잘라서 이제 오후에 도끼가 패면 돼. 이 나무들을 다 실어야 돼요. 포크레인으로. 와우. 최고 기술자. 제일 편해. 와우. 에헤이. 다 떨어졌네. 여기서 그거 올리죠. 또 겨울을 나야 되기 때문에. 우와, 너무 많다. 오, 무거워. 아유, 아빠 땀 봐라. 무거워. 됐다. 나무 냄새가 좋네. 이렇게 나무를 떼면은 방이 절절 끓어요. 한 달? 저거 두 차에 한 달이라니. 뭐야, 엄마 그거? 이거 장아찌 하려고. 깻김치. 실로 다 묶었어? 맛있겠군. 향이 좋네. 도깨비풀. 못 산다, 못 살아. 여기서부터 차게. 차게, 차게. 에이씨. 어쩔 수 없다. 도깨비풀 죽일까. 이래 쌓아놔야 우리가 겨울을 따뜻하게 나지. 맞지? 오늘 째면한 거고 끼야지. 버섯이 있네. 거기 내놔버려. 조심, 조심. 같이 하니까 금방 싸. 이건 내가 없을 때 아빠 혼자 왜 했노? 시간이 많이 걸리지. 아이고. 고생했네. 헬스장 갈 필요가 없어, 아빠. 이렇게 나무 옮기면은 알아서 팔 근육이 생기는걸. 이제 저녁 시간이어서 불을 떼야 돼요. 우와, 올겨울 따뜻하겠어. 따가워. 장가시들을 일단 아래쪽에 깔아줘야 불이 잘 타올라요. 벌써 연기 올라온다. 이거 그건데? 검도? 어이, 어이, 어이. 후. 자, 이렇게 나무를 넣고 여기다가 기름을 후이. 됐어.
지금이 제일 좋아요. 여러분 불장난이 제일 재밌는 거 아시죠? 불 좋네. 잘 탄다. 근데 이 나무꾼 보일러는 중간이 없어. 방이 절절 끓어가지고 등다리가 따가워요. 그래도 추운 것보단 낫다. 여기서 맨날 아빠가 불을 떼고 여기 앉아 계세요. 불멍을 자주 하시는데 왜 하는지 알겠어 이제. 여러분 불멍 타임. 아침이 밝았어요. 과연 불이 남아있을지. 오, 와우. 충분히 새우구이를 먹을 수 있어. 일단은 불을 좀 가까이 빼야 돼. 이렇게 가까이. 안에 있는 숯들을 가까이. 좋았어. 짜라란. 맛있겠다. 지금 새우가 제철이기 때문에 이렇게 마트에 가니까 새우 이렇게 팔더라고요. 새우 들어갑니다. 맛있겠다. 맥주가 빠질 수 없지. 일단은 와사비 간장. 와사비 간장 풀어줍니다. 벌써 새우가 빨개지고 있어요. 와사비가 들어간 게 맞아? 와사비. 뒤집어. 와, 벌써 빨개. 아! 에이! 와, 금방 익어요. 불이 너무 좋아서. 대박. 아, 뜨거. 자, 와사비 좀 더 넣고. 너무 맛있는 냄새가 나요. 아, 딱 좋다. 벌써 다 익어가요. 하나 꺼내서 먹어볼까? 이거. 아, 진순한 새우야. 아, 근데 진짜 따뜻하다. 짜라란, 새우구이. 이게 숯향이 대박이에요. 짜라란. 뜨겁대, 비키. 일단은 이렇게 껍질. 아, 뜨거! 사실 저는 껍질도 다 먹어요, 원래. 근데 지금 숯불이니까. 짜라란. 어허! 이거 찍어. 아하! 아헤! 자, 아. 너무 맛있다. 와, 역시 제철 새우. 맥주가 빠질 수 없지. 머리가 어디 갔냐? 분명히 여기다 머리를 넣었는데, 응? 짠. 자, 다음 새우. 난리 났네, 난리 났어. 야, 설거지를 미리 해주네. 응. 야들이 왜 이래? 오늘따라? 응? 짠. 이렇게 불을 다 뗀 다음에 다음날 이렇게 잔불이 남아있거든요. 그러면 이제 이 수추로 엄마 아빠랑 닭발이나 삼겹살이나 그런 걸 구워 먹어요. 아, 왜 이래? 야! 비키, 새우가 엄청 맛있나 봐요. 이건 뭐 내가 만든 도자기 개밥 그릇으로도 쓰고. 자. 어허. 진돌이. 저는 이 분위기가 너무 좋은 거지. 따뜻하고 뭔가 그 아늑한 맛이 있어요. 맛있어. 자, 꼬리 먹어라. 환장을 하네, 환장을 해. 아, 진짜 고소하네. 역시 제철에 먹어줘야 됩니다. 마이 무쏘. 자, 찐돌이. 야, 자, 이제 3개 남았습니다. 새우만 쳐다보고 있어. 따뜻해. 너무 맛있다, 진순아. 마지막 새우 파티다. 자, 진드기. 자, 진순이. 머리는 진돌이 거, 다리는 진드기 거, 몸통은 진순이 거. 끝! 이렇게 해서 이제 저녁에 다시 불을 넣으면 돼요. 그래, 나는 이거 설거지 할 필요가 없네. 이거 봐, 깨끗하잖아. 뺀질뺀질해. 너희 잘 먹었어요? 잘 먹었습니다, 오늘도.